నమో వెంకటేశ్వర. అయితే ఈ వీడియోలో వెంకటేశ్వర స్వామికి గోవింద అనే పేరు ఎలా వచ్చింది అని స్వామివారిని గోవింద అని ఎందుకు పిలుస్తారని తెలుసుకున్నాం. ఒకరోజు లక్ష్మీదేవి శ్రీనివాసుని ఎలా అడుగుతుంది, స్వామి తిరుమలకు వచ్చిన భక్తులందరూ మిమ్మల్ని గోవింద గోవింద అని ఎందుకు పిలుస్తారు అంటుంది. అసలు దానికి కారణం ఏమిటో చెబుతారా అని అడిగింది. ఆ మాట విన్న శ్రీనివాసుడు నవ్వుతూ ఇలా చెబుతాడు. ఒకరోజు నేను తిరుమల కొండపై సంచరిస్తుండగా అగస్త్యముని ఆశ్రమాన్ని చూశాను. ఆ ఆశ్రమంలో ఎన్నో ఆవులు ఉన్నాయి. ఆ ఆవులను నేను పెంచుకుంటే ఎంత బాగుంటుందో అని అనిపించింది దేవి. ఆ ఆశ్రమం దగ్గరకు వెళ్ళి వాళ్ళతో ఇలా అన్నాను. శ్రీనివాసుడు అని పిలుస్తారు. మీ ఆశ్రమంలో చాలా గోవులు ఉంటాయి కదా, నాకు ఒక ఆవును పెంచుకోవాలని ఉంది, ఒక ఆవును ఇస్తారా అని విషయంగా అడిగాను. నన్ను చూడగానే సాక్షాత్తు శ్రీ మహావిష్ణువే అని వాళ్ళకి అర్థమైపోయింది. స్వామివారు వచ్చి నన్ను భిక్షం అడుగుతున్నారా అని ఎంతో సంతోషపడ్డాడు. కానీ స్వామి నీకు గోదానం చూపడానికి నాకు ఏమీ అభ్యంతరం లేదు, కానీ విధాల ప్రకారం ధర్మపత్ని లేనిదే గోదానం చేయాలి అంటారు కదా, ఇది మీకు కూడా తెలుసు కదా స్వామి అన్నారు. అదే రేపు మీరు మీ భార్యతో కలిసి రండి, స్వామి గోవును ఇస్తాను అన్నారు. అవసరం నాకు కూడా అక్కడ చెప్పింది నిజమే అని అనుకుని సరే స్వామి రేపు నేను సతీ సంకల్పంగా వస్తాను అని చెప్పి అతన్ని వెళ్ళుకుంటానికి బయలుదేరాను. మరుసటి రోజు ఒకరు కాదు ఇద్దరు నాలుగు పట్టణంగా నీతోనే లక్ష్మీదేవి పద్మావతితో కలిసి ఆశ్రమానికి వెళ్ళాను, నీకు గుర్తుందా అని అడిగాను. గుర్తుందో స్వామి అన్నారు. కానీ ఆశ్రమంలో అగస్త్యముని గారు లేరు. ఆశ్రమంలో శిష్యులు మాత్రమే ఉన్నారు. శిష్యులను చూసి నవ్వుతూ నమస్కరించి నిన్న నేను ఈ ఆశ్రమానికి వచ్చి గోవును ఇవ్వమని కోరాను. అగస్త్యముని గారు రేపు మీ భార్యతో రండి ఇస్తాను అని నాకు మాట ఇచ్చారు. గురువు నా భార్యలు లక్ష్మీదేవి పద్మావతితో వచ్చాను, నాకు గోవును ఇస్తే వెళ్తాను అని అడిగాను. ఇది విన్న శిష్యులకు ఏది చేయాలి అర్థం కాలేదు. దేవుడు మాకు నీ గురించి ఏం చెప్పలేదు, నీకు గోవులు ఇవ్వడం తెలియదు అన్నారు. మీరు రేపు రండి అని శిశువులు అన్నారు. అప్పుడు ఆ మాట వినగానే కోపంతో నేను ఇద్దరిని తీసుకొని అక్కడి నుండి బయలుదేరి వైకుంఠానికి పరుగున వెళ్ళిపోయాను. అలా కొంత సమయానికి తరువాత అగస్త్యుని ఆశ్రమానికి వచ్చాడు. శిశువులు అందరూ ఇలా ఎదురు శ్రీనివాసుడట తన భార్యలతో వచ్చి గోవును అడిగారు. మీరు నాకు ఇవ్వమని చెప్పలేదు కదా స్వామి, అందుకే మీ మాట జవదాటకూడదని రేపు రమ్మన్నాము అని గురువు గారికి చెప్పారు. అప్పుడు అగస్త్యముని అయ్యో మన ఆశ్రమానికి వచ్చింది సాక్షాత్తు ఆ విష్ణుమూర్తి అని చెప్పి బాధపడి వెంటనే ఒక ఆవును తీసుకుని వేగంగా మన మెరుగుదారిలో మన వెనకాలే వచ్చాడు. ఆమెను ప్రేమగా స్వామి గోవింద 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 అని అంటూ ఆయన మన వెనకాలే వచ్చాడు. గో అంటే ఆవు, అంటే తీసుకో అని వెళ్ళాం. నా మనసు ఎన్నలాంటిది కదా దేవి. వెంటనే శాంతించి అగస్త్యముని దగ్గర గోవుని తీసుకొని నన్ను గోవింద అనడం చాలా నచ్చింది అని చెప్పారు. ఇక్కడ నుండి నా భక్తులు నన్ను గోవింద గోవింద అని స్మరిస్తే వాళ్ళ కష్టాలన్నీ పోగొడతాను అని మాట ఇచ్చి ఆ గోవును తీసుకొని నీతో కలిసి వైకుంఠానికి వచ్చేసాను దేవి అని ఆ శ్రీనివాసుడు లక్ష్మీదేవితో చెబుతాడు. అప్పటి నుండి నన్ను గోవింద గోవింద అని పిలుస్తారు అని ఇది లక్ష్మీదేవితో సపోర్ట్లు కొడుతుంది. గోవింద గోవింద నామస్మరణ వెనక ఉన్న కథ ఇది. అలాంటి నుండి ఇలాంటి వరకు దేవుళ్ళ కొండపై గోవింద నామస్మరణకు పెట్టింది. ఇంకా కూడా ఏదైనా కష్టం వస్తే ఒకసారి ఆ గోవింద నామాన్ని స్మరించండి, కలిగిపోతాయి. ఇంకా